가야 되는데 멀리 못 가고 그만 가차운 데만 갔다가 삥 돌아오고 그래야지 뭐. 그전에 6km 가도 까딱없었어. 아, 그래서 4시간씩 막 타도 4시간씩 걸어도. 근데 기침이 나고서부터는 이제 100m만 가도 숨이 가빠. 민간요법에도 기대보지만 크게 호전되지 않는다. 그 이병헌 저병헌 의사한테 제가 봤지. 근데 가봤는데도 뭐 약 주는 곳마다 다 틀리고 먹어봐도 효과도 없고 그럼 몇 년 동안 이렇게 고통받으신 거예요? 한 3년 동안 고통했지 뭐 3년. 3년. 병명도 모르고요. 예. 담배도 한 번 피워본 적 없다는 김진복 씨. 왜 기침이 끊이지 않는 걸까? 오늘 검사하는 거 되게 힘들어? 오랜만에 동생들과 만난 권창호 씨. 동생들이 걱정이 많다. 7년 전부터 조금만 걸어도 숨이 차고 기침이 나기 때문이다. 이거 담배를 이제 줄여 오빠. 아주 끊어야지. 동생은 아주 끊어버렸어. 안 끊을 수 있어. 이렇게 피다가 갑자기. 끊어서 또 그러면 줄여 피는 건 말도 안 되고. 그냥 안 피면 되는 거 아니야 그냥. 그래요. 담배 피고 그럴 때 좀 기침이 좀 많이 나오는 편. 이게 또 뭐 이렇게 급한 건 아니다 보니까 그게 차일피일 미루게 되고 그렇게 되는 거지. 흡연은 미루지 않는 권창호 씨. 호흡곤란과 기침의 원인은 무엇일까? 기침이나 가래, 호흡곤란 같은 호흡기 증상을 호소하는 60대 4명의 지원자들과 진료를 받아보기로 했다. 연세 드신 분들이 숨이 차다고 하거나 기침 오래 했을 때 보통 이제 두 가지를 의심을 하거든요. 하나는 만성 폐회성 폐질환이라는 병하고 하나는 기관지 천식인데 담배를 핀 경력이 없으면 보통 이제 천식 같은 걸 먼저 의심을 해볼 수가 있습니다. 담배를 많이 피신 분들은 만성 폐회성 폐질환이라는 걸 의심을 하고요. 지원자 중 2명은 흡연자, 2명은 비흡연자로 나뉘었다. 우선 공통적으로 혈액 검사를 통해 알레르기가 있을 때 올라갈 수 있는 호산구 수치를 확인했다. 다음 분운숨의 산화 지수로 염증 여부를 확인하는 호기 산화 질소 검사. 마지막 폐활량 검사는 비흡연자들의 경우 일단 첫 번째 기본 측정을 마친 다음 기관지에 천식 유발 약품을 투여하고 잠시 후 두 번째 폐활량 검사를 시행했다. 천식 유발 테스트다. 기관지를 자극하는 약물을 뿌려주고 정상기관의 사람은 그걸 흡입을 해도 기관지 이제 폐활량이 많이 줄지 않는데 천식 환자들은 기관지가 되게 예민해져 있기 때문에 조금만 들이마셔도 이제 확 주는 양상을 보여서 그러면 이분은 기도에 과민성이 있고 그래 천식이구나라고 진단을 할 수가 있습니다. 김진복 씨는 산화질소와 호산구 수치가 약간 높고 면역 글로불린 수치가 매우 높았다. 다만 천식 유발 테스트는 이상이 없었다. 알레르기성 염증은 있지만 기도 과민성은 없어서 기관지가 많이 좁아지지는 않아서 숨은 안 차지만 염증 때는 기침을 계속하는 호산구성 기관지염이라는 진단을 내릴 수가 있고요. 주로 이제 흡입 스테로이드를 흡입을 해서 염증을 가라앉힌 치료를 하면 기침이 좀 호전될 것으로 생각.